두 고양이 중 누가 천재일까요? 극과 극 지능 테스트 시작합니다. 첫 번째 주자 고등원양이 주인이 간식을 주는 척하자 빈손에도 바로 속아버리고 유리잔에 간식을 넣었더니 간식을 끝내 못 꺼내고 앞발로 허우적허우적 함정을 설치하고 먹이를 그 위에 던졌더니 그대로 들어가 버립니다. 쿠션은 깔아두었습니다. 결과는 0입니다. 그런데 이 치즈냥이는 다릅니다. 손에 없는 가짜 간식은 바로 눈치채고 주인 보고 손 치우라 합니다. 아까 고등원양이는 못 꺼낸 간식, 이 치즈냥이는 조금 관찰하더니 바로 엎어서 해결합니다. 함정은 유심히 보더니 나를 뭘로 보냐는 듯 눈치채고 사뿐히 내려와 간식만 쏙 빼갑니다. 치즈냥이 승입니다. 짝짝짝. 여러분 고양이는 몇 점인가요?